ইমাম শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহির পবিত্র বার্ষিক ওরস শরীফ 24শে জানুয়ারি। ওই একটু চাঁদর মানে বেশ কমে, আঁরার আগে দিয়েরে পোস্টার এনবিল সাবান পরে তো এক্কানা দুই একদিন কি অই যায়গই। ওই, তারপরও ওই রাইত্তান ফইজ্জে দে 12 তারিখ। রাইত 12 তারিখ অদ অদ ফইজ্জে। তো ওই বেলদি খাজায়ে সুলতানুল হিন্দ, আর ইবা খাজায়ে বাঙ্গাল, আলহামদুলিল্লাহ। ওইবা নইলে দ্বীন ইসলাম কি নইতো? এডে আঁরার দেশর মইধ্যে পাকিস্তান হন, হিন্দুস্তান হন, আঁরার এই দেশ ইয়ান হন, কেন হন? এডে হনো নবী আইস্যে না? ইসলাম ধর্ম হনো প্রচার গইজ্জে দে? আঁর বাজানে বেক্কিন হইয়্যে দে না অনরারে, আঁই ও চট্টগ্রামর আঞ্চলিক ভাষায় হতা হইর, অনরার হনো অসুবিধা অর না? তইলে পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীন ধর্ম, দ্বীন ইসলাম। কেন হন? পেয়ারা রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর নির্দেশে এবং গাউসুদ দুনিয়া ওয়াল আখিরা, গাউসুল জিন্ন ওয়াল মালায়েকা, গাউসুস সাকলাইন, গাউসুল আজম লাসানি সৈয়দনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি কেবলা কাবা রাদিয়াল্লাহু তাআলা আনহুর নির্দেশে, পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নির্দেশে এই দেশর মইধ্যে সুলতানুল হিন্দ, হিন্দুস্তানর বাদশা, কেন হন? খাজা গরিব নওয়াজ, অলিকুল শিরোমণি। ইবা কি গইজ্জে দে? দ্বীন ইসলাম প্রচার গইজ্জে। আলহামদুলিল্লাহ হন। ইবার পর দিয়েরে এই আঁরার দেশর মইধ্যে সিলেটর বাবা শাহজালাল সিলেটি ইয়ামনি রহমতুল্লাহ। ইবাও কি গইজ্জে? ইসলাম ধর্ম প্রচার গইজ্জে। তো এই ইসলাম ধর্ম ভিতর যেত্তে ফিতনা শুরু অইয়েরে ইমানদার মুমিন মুসলমান অলর ইমানর উঅর হামলা অর, ইয়ানত্তুন রক্ষা গরিবার লাই এই দেশর মইধ্যে আরেগ্গুয়া মহান জাতে পাক, যিবা ইমামে আহলে সুন্নত, মুজাদ্দিদে দ্বীনে মিল্লত, আওলাদে রসুল, আশেকে রসুল, খাজায়ে বাঙ্গাল, গাউসে জামান, হযরতুল হাজ আল্লামা গাজী সৈয়দনা ইমাম আজিজুল হক শেরে বাংলা আল কাদেরী কেবলা কাবা রহমতুল্লাহ আলাইহি এই দেশত তশরিফ আনিয়েরে এই দেশর সুন্নি মুসলমান অলর ইমান রক্ষা গইজ্জে, আলহামদুলিল্লাহ। এবং গরিব নওয়াজর মুসলমানও কিয়ামতর আগ পর্যন্ত থাইবো, শেরে বাংলা হুজুরর সুন্নি মুসলমানও কিয়ামতর আগ পর্যন্ত থাইবো, আলহামদুলিল্লাহ। পেয়ারা নবী রসুল করিম রউফুর রহিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাতন, আঁর উম্মত অল 73 দলে বিভক্ত অইবো। হ দল অইবো দে? 73 দলে বিভক্ত অইবো, কিন্তু 73 দল বেক্কুন জান্নাতি অইতো ন। কি অইতো ন? এক দল জান্নাতত যাইবো দে, যে দলত আঁই নবী আছি, আঁর সাহাবায়ে কেরাম আছে, আঁর শুহাদায়ে কেরাম আছে, আর আহলে বাইতে রসুল আছে, অর্থাৎ পঞ্জতন পাক, আহলে বাইতে রসুল পাক, এবং গাউসে পাক, গাউসুল আজম দস্তগীর শাহেনশাহে বাগদাদ আছে, খাজা গরিবে নওয়াজ আছে, বাবা শাহজালাল আছে, ইমাম শেরে বাংলা আছে, গাউসে মাইজভান্ডারী আছে, শাহে আমানত আছে, শাহে মোহসেন আছে, গরিবুল্লাহ শাহ আছে, মিসকিন শাহ আছে, বদর শাহ আছে। এই দেশর যত আউলিয়া কেরাম বেক্কুন ওই আহলে সুন্নত ওয়াল জামাতর ভিতরে, আলহামদুলিল্লাহ হন। এবং নবীকুল সম্রাট অইলদে হুজুর সরওয়ারে কায়নাত, সৈয়দুল মুরসালিন, খাতামুন নবীন, শফিউল মুজনবিন, রহমতুল্লিল আলামিন, আকা মাওলা সৈয়দনা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আর অলিকুল সম্রাট হুজুর সৈয়দনা গাউসে পাক, গাউসুল আজম দস্তগীর মাহবুবে সুবহানি কুতুবে রব্বানি গাউসুস সামাদানি গাউসুল আজম পীরানে পীর দস্তগীর গাউসুদ দুনিয়া ওয়াল আখিরা গাউসুল জিন্ন ওয়াল মালায়েকা গাউসুস সাকালাইন গাউসুল আজম লাসানি সৈয়দনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি রাদিয়াল্লাহু তাআলা আনহু। ইবা অইলদে অলিকুল সম্রাট গাউসে পাক শাহেনশাহে বাগদাদর নুরানি কদম সারা বিশ্ব জগতর অলি বেক্কুনর হাঁদর উঅর, আলহামদুলিল্লাহ। যেহেতু গাউসে পাক শাহেনশাহে বাগদাদ আল হাসানি আল হুসাইনি রাদিয়াল্লাহু তাআলা আনহু তান কসিদায়ে পাকর ভিতর ফরমাদ্দে, "ওকুল্লু ওয়ালিয়্যিন আলা কদামি ওয়া ইন্দি।" গাউসে পাক শাহেনশাহে বাগদাদর নুরানি কদম বিশ্ব জগতর অলি বেক্কুনর হাঁদর উঅর কেন অইয়্যে? পেয়ারা নবী রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নুরানি কদম গাউসে পাক শাহেনশাহে বাগদাদর নুরানি হাঁদ মুবারকর উঅর অইয়্যে। আলহামদুলিল্লাহ। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর নুরানি কদম ইনকার গরনে, উগ্গা অলি, শেখ সুনানি ইবার বেলায়ত যাইয়েরে ইবার ইমান উদ্দা গেইল গই। আবার মাফ চঅনর দ্বারা গৌসে পাকর নুরানি কদমর মইধ্যে মাফ চাই, হতা সংক্ষেপ গরি দেখিলে প্রধান আলোচক বউতক্ষণ তকরির গরিবো। এক হতার লাই বুলি আঁরা এক্কানা এক্কানা শরিক গরি দিয়ে। তে আঁরার গৌসে পাকর শানত বেয়াদবি গইজ্জে দে উগ্গা শেখ সুনানি উগ্গা অলি, ইবার ইমান ফইজ্জন্ত যাইতো গই, আবার ফরদিন মাফ চাইয়ে, ঠিক অইয়ে দে। কেন হন? আঁরাত্তে শেরে বাংলা হুজুরর যিয়ান সুন্নিয়তর নির্দেশনা দিয়ে, ইয়ান মানন ফরিবো, কেন হন? হাইল বাইন্যা মুলুই অইয়ে দে, মোল্লা মুলুই, অনর দুয়াইচ্চা মুলুই, মানে দুই ফাতা ফন্না ফরিয়েরে, ইউনর হতা উনিলে মানুষর ইমান নষ্ট অই যাইবো। শেরে বাংলা হুজুরর সুন্নিয়তর যে দিক নির্দেশনা দিয়ে আঁরারে, এই ইয়ান মানিলে ইবা ইমানদার থাইবো, সুন্নি থাইবো, বেহেস্তি অইবো, জান্নাতি অইবো, আলহামদুলিল্লাহ। আঁর হতা এদ্দুর শেষ, আরেক্কান হতা যে, বউত রহমর ফির আছে। আঁই হনো ইবার, ইয়ে আইস্যি বুলি ইবারে ইয়ান হইদ্দে ন। ফির বউত দইল্লা আঁরার। আকিদা সম্পন্ন ফির এবং এলমদার। ফোয়া মুলুই এদ্দে ফোয়া ফিরত্তুন বাঁচি থাইবেন। হুঁশিয়ার থাইবেন। এহন ফোয়া মুলুই এদ্দে ফোয়া ফিরর দ্বারা মাইনষর ইমান নষ্ট। এইউন ধরি থাইক্কুন। হন্নুন? ইউন এলমও আছে, আমল আছে, কেন হন? হক্কানি, কেন হন? আলেমও কি? এইউনর দামান ধরিবেন। এহনো সময় আছে। যারা তরিকতর মইধ্যে দাখিল নঅন, বুইজ্জন না? কেন হন? ফির সাহেব ধরিবেন। শেরে বাংলা হুজুরর লই হনো, কিয়র লই হনো হইজ্জা, দুনিয়াবি হনো টিঁয়া ফইসা লই জাগা জমিন লই হইজ্জা অইয়ে দে নঅ। ইবা মানুষর সারা দুনিয়ার ওই যত সুন্নি আছে, বেক্কুনরে নবীর কদমত গছাই দিয়েরে বেহেস্তি বানাইবার লাই এতাইন যুদ্ধ গইজ্জে দে বাতেল ফেরকার লই। আর যে সমস্ত সিলসিলা ভিতর সৈয়দ আহমদ বেরেলভী আছে, শেরে বাংলা হুজুরে ইনত্তুন বাঁচি থাইকতে হইয়ে। এই সৈয়দ আহমদ বেরেলভী মার্কা ফির অলত্তুন এই মাইক বিরোধী বাইরে দেইবে। হন্নু? এই মাইক বিরোধী হন্নু? অনরা, ও, মাইক বিরোধী তারা গরু ছঅল দরাইলে তারা খায় দে, অইন্য কেউ দরাইলে ন খায়। তইলে ইয়ান কি মনে গইল্লো? ইতারা আঁরারে কি মনে ন গরে দে? ওয়াবিত্তুন যেন বাঁচিবেন, ইমাম শেরে বাংলা কেবলা কাবা রহমতুল্লাহ আলাইহি হইতে, এই ওয়াবিরে সালাম ন গরিবি, ওয়াবির ফিছে দি নমাজ ন ফরিবি, ওয়াবি মরলে ইন্না লিল্লাহ ন ফরিবি, ওয়াবির জানাজা ন ফরিবি, ওয়াবির মাইয়াফোয়া ন দিবি, ওয়াবিত্তুন মাইয়াফোয়া ন আনিবি। এবং এই ওয়াবির খালতো ভাই অদ্দে মাইক বিরোধী। ইউনত্তুন অনরা কি গরন ফরিবো? বাঁচন ফরিবো। ইউনর লই হনো সম্পর্ক ন রাখিবেন। ইউনর ফরহেজ গরন ফরিবো, ইউনত্তুন কি গরন ফরিবো? তে যাক, আল্লাহ এক্কানা দোয়া গইজ্জন। আঁই অনরা বেক্কুনরে দঅত দির। আগামী 12ই রজব, 24শে জানুয়ারি, রোজ বুধবার, ওই রাইত ইয়ান 12 তারিখ ফইজ্জে বিশিদবার। অনরা বেক্কুনরে দঅত। আলহামদুলিল্লাহ, আল্লাহ এক্কানা দোয়া গইজ্জন। আর এই হুজুর কেবলা ইবার হতা হইলাম দে কিল্লাই, বর্তমান যুগত আরো তোড়ামোড়া জাগার মইধ্যে ঘুরি ফিরি দি দেখির। ফির অল বউত ডইল্লা বাইরে দেশর মইধ্যে। ফোয়া ফিরও বাইরে, ফোয়া মুলুইও বাইরে, আবি যাবি হতা হয়, দুই ফাতা, তিন ফাতা ফন্না ন ফারে, ন বুঝন। আর বিশেষ গরি ওয়াবির মতো মারাত্মক অইল দে ইবা মাইক বিরোধী ইবা। ইবা শেরে বাংলা হুজুররে, ইবার সারি দলে, ইবা বেয়াদবি গইজ্জে, ইবার সারি দলে এহনো ফইজ্জন্ত শেরে বাংলা হুজুরর শানত বেয়াদবি গরে এগুনে। ওয়া, আল উলামা ওয়ারাসাতুল আম্বিয়া কেন হন? হক্কানি রব্বানি আলেমরে গাইল দিলে ইতার বউ তালাক ন না? কিল্লাই ইবা নায়েবে রসুল তো, শেরে বাংলা হুজুর। নায়েবে রসুল কি না? ইবারে গাইল দিলে বউ তালাক অইবো না ন অইবো? বাস। আলহামদুলিল্লাহ, ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন, আল্লাহুম্মা আমিন। إلهي تبت من كل المعاصي بإخلاص رجاء للخلاص أغثني يا غياث المستغيثين بفضلك يوم يؤخذ بالنواصي. هزار حمد ذات کبریا را که بهر ما فرستاد انبیا را، خصوصاً برگزیده مصطفی را ز بهر راهنمایی عالمی را، ثنای جمله عالم باد آن را که بر دین محمد کردی ما را. کریمی ای خداوندم کریمی، عنایت‌ها بسا بر ما نمودی، رحیمی ای خداوندم رحیمی، توانایی بینایی بدادی. আল্লাহ পাকে জলসারে কবুল গরি লন। কাইল কিয়ামতর মাঠর মইধ্যে এই জলসা ইন আঁরার লাই নাজাতর এক্কান উসিলা বানাই দেন। আল্লাহ পাকে জলসার মইধ্যে যারা শরিক শামিল অইয়ে আলেম হাফেজ কারি, এবং বিশেষ গরি আঁর হুজুর কেবলা আল্লামা শাহ সুফি শাহ আলম নঈমী সাহেব কেবলা, তান আঁরার প্রত্যেকর হকর দোয়া ফরিয়ান মোনাজাত কবুল গরো। প্রত্যেকর হায়াতর, রিজিকর, দৌলতর, ইজ্জতর, সম্মানর কোটি কোটি বরকত দান গরো। আঁর বাজান কেবলা তারা ইয়াকে সুন্নি জামাতর খেদমত গরের, আরো গরিত ফারিবেল্লাই তৌফিক দঅ। আঁর শাহ আলম নঈমী সাহেব হুজুর কেবলা ইয়াকে সুন্নি জামাতর খেদমত গরের, আরো বেশি গরিত ফারিবেল্লাই তৌফিক দঅ। আঁর আল্লামা মুফতি ফরিদুল আলম রেজভী সাহেব ইয়াকে সুন্নি জামাতর খেদমত গরের, আরো গরিত ফারিবেল্লাই তৌফিক দঅ। আর এন হনো এক্কান ওরস বাকি নাই শেরে বাংলা হুজুরর, ইবা শরিক ন অয় দে, ইবা ন যায় দে, এইল্লা এক্কান হনো দিন বাকি নাই। যে ফইয্যন্ত শেরে বাংলা হুজুরর 56তম বার্ষিক ওরস শরীফত দে, ফত্যি বছর ইবা যাইয়েরে হাজিরি দে। এবং হাদিয়া তোহফা নজরানা যেদ্দুর তৌফিক আছে এদ্দুর দে। আলহামদুলিল্লাহ। তই আঁই অনরাত্তে হনো মইষও ন হইর, গরুও ন হইর, ছঅল ন হইর, গরু ন হইর, টিঁয়াও ন হইর, অনরা যাইবেন দে। কারণ শেরে বাংলা হুজুরর ওরস শরীফ ইয়ান যদি আঁরা ন যাই, আঁরা সুন্নি হিসাবে ফরিচয় দিয়ন না, আঁরাল্লা লজ্জার ব্যাপার অইবো। কেন হন, আঁরা বিয়াক্কুন যাই অন্তত বেলে উগ্গা যাইয়েরে, আর যিবার দরবারত গেলে ইবা এক এক অলির দরবারত এক এক জিনিস ফাইবো বুলি হয়, কিন্তু ইবার গান ইবা ন হয়। ইবার দরবারত লেখা আছে দে, میں تو بیمار نبی ہوں۔ ইবার দরবারত গেলে নবীর খুশবু ফাআ যায় দে, আলহামদুলিল্লাহ। صلى الله تعالى على خير خلقه ونور عرشه سيدنا نبينا شفيعنا مولانا محمد المصطفى صلى الله تعالى عليه وسلم وعلى آله وصحبه أجمعين بحق لا إله إلا الله محمد رسول الله. السلام عليكم ورحمة الله وبركاته.